สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือมัคคาเนาะ มรรคในฐานะทางสายกลางเนาะพี่น้อง ภิกษุทั้งหลาย ที่สุดสองอย่างนี้บรรพชิตบ่ควรสิเสพ กล่าวคือการหมกมุ่นด้วยกามคุณในกามทั้งหลาย อันซาม อันเป็นของชาวบ้าน ของปุถุชน บ่ประเสริฐ บ่ประกอบด้วยประโยชน์อย่างหนึ่ง และการประกอบความลำบากแก่เจ้าของนั่นละ อันเป็นทุกข์ บ่ประเสริฐ บ่ประกอบด้วยประโยชน์อย่างหนึ่ง ตถาคตได้ตรัสรู้แล้ว ซึ่งทางสายกลาง อันบ่ข้องแวะที่สุดสองอย่างนั้น อันเฮ็ดให้เกิดดวงตา ให้เกิดญาณ คือการฮู้ เป็นไปเพื่อความสงบ เพื่อความฮู้ยิ่ง เพื่อความตรัสรู้ เพื่อพระนิพพาน ทางสายกลาง มัชฌิมาปฏิปทานั้นเป็นจั่งใด ทางนั้นคือมัคคาอันเป็นอริยะ มีองค์ประกอบแปดประการนำกัน คือ สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ พี่น้อง พุทธพจน์จากปฐมเทศนา หรือว่าธรรมจักกัปปวัตตนสูตรนี้ แสดงความหมายเนื้อหาและจุดหมายของมัชฌิมาปฏิปทาไว้โดยสรุปครบทั้งหมด ที่ควรสังเกตคือ ความเป็นทางสายกลาง หรือว่านั้นเป็นเพราะว่าบ่เข้าไปข้องแวะที่สุดสองอย่าง แต่บ่แม่นอยู่กลางระหว่างที่สุดทั้งสองอย่างนั้นก็คือ หนึ่ง กามสุขัลลิกานุโยค คือการหมกมุ่นอยู่ด้วยกามสุขนั่นละ สอง อัตตกิลมถานุโยค การประกอบความลำบากแก่เจ้าของ หลังจากนั้น พระองค์ก็ทรงแสดงอริยมรรคมีองค์แปดประการไว้ตามนี้เนาะ ปัญญา สัมมาทิฏฐิเห็นชอบ อริยสัจสี่ ไตรลักษณ์ กุศล อกุศล ปฏิจจสมุปบาท สัมมาสังกัปปะ คือดำริชอบ คิดออกจากกาม คิดบ่พยาบาท คิดบ่เบียดเบียน ศีล สัมมาวาจา คือวาจาชอบ เว้นการพูดเท็จ เว้นการพูดส่อเสียด เว้นการเว้าคำหยาบ เว้นการเว้าเพ้อเจ้อ สัมมากัมมันตะ กระทำชอบ เว้นการฆ่าสัตว์ เว้นการลักทรัพย์ เว้นประพฤติผิดในกาม สัมมาอาชีวะ อาชีพชอบ เว้นอาชีพที่ขัดแย้งกับสัมมาวาจาและสัมมากัมมันตะเด้อ สมาธิ สัมมาวายามะ คือเพียรชอบ เพียรระวังอกุศล เพียรละอกุศล เพียรเจริญกุศล เพียรรักษากุศล สัมมาสมาธิ คือระลึกชอบ ระลึกฮู้ในกาย ระลึกฮู้ในเวทนา ระลึกฮู้ในจิต ระลึกฮู้ในธรรม สัมมาสมาธิ ตั้งมั่นชอบ คือปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌานนั่นละ พี่น้อง องค์ประกอบของมรรคแปด มรรคมีองค์แปดคือ อัฏฐังคิกมรรค เอิ้นกันเต็มๆ ว่า อริยอัฏฐังคิกมรรค แปลว่า ทางมีองค์แปดประการอันประเสริฐ องค์แปดของมรรคมีตามนี้เนาะ หนึ่ง สัมมาทิฏฐิ สัมมาทิฏฐิมาจากศัพท์ที่ว่าสัมมา แปลว่าถูกต้อง ในสำนวนบาลีเพิ่นมักแปลว่า มรรค ซึ่งตรงกันข้ามกับผิด ก็คือคำว่ารับผิดชอบ และทิฏฐิแปลว่าเห็นนั่นละ สัมมาทิฏฐิจึงหมายถึง มีความเห็นหรือว่าเข้าใจต่อธรรมชาติ หรือว่าโลกและชีวิตได้อย่างถูกต้องนั่นละ พี่น้อง เปรียบเทียบคนที่ใส่แว่นสีต่างๆ เขาสิเห็นสิ่งรอบตัวไปตามสีของเลนส์แว่นนั้น ต่อเมื่อเขาถอดแว่นนั่นแหละ เขาจึงสิเห็นตามธรรมชาติที่อยู่รอบตัวตามความเป็นจริงได้เนาะ พระพุทธเจ้าเพิ่นตรัสไว้ว่า มหาจัตตาสิกขสูตรว่า เบิ่งก่อนภิกษุทั้งหลาย สัมมาทิฏฐิที่ยังเป็นอาสวะ ที่เป็นไปด้วยอาสวะหรือว่ากิเลส ได้แก่ปุถุชนทั้งหลาย เป็นส่วนแห่งบุญให้ผลแก่ขันธ์เป็นจั่งใด ก็คือ หนึ่ง ความเห็นตามนี้ว่า หนึ่ง ทานที่ให้แล้วมีผล สอง ญาณที่บูชาแล้วมีผล เพิ่นหมายถึงการสงเคราะห์โลกเด้อ สาม สังเวยที่บวงสรวงแล้วมีผล เพิ่นก็หมายถึงการบูชาบุคคลที่ควรบูชาเด้อ สี่ วิบากแห่งกรรมดีกรรมชั่วมีผล ห้า โลกนี้มี หก โลกหน้ามี เจ็ด มารดามีคุณ แปด บิดามีคุณ เก้า สัตว์ที่ผุดขึ้นใหญ่ทันที คือโอปปาติกะมีอีหลี 10 สมณพราหมณ์ทั้งหลาย ผู้ดำริชอบ ผู้ประพฤติชอบ ซึ่งประกาศโลกนี้โลกหน้าให้แจ่มแจ้ง เพราะฮู้ยิ่งด้วยตนเองในโลก หมายถึงพระอรหันต์มีอยู่ สัมมาทิฏฐิที่มีเป้าหมายคือพระนิพพาน ก็ได้แก่ความรู้ในอริยสัจ ความรู้ในไตรลักษณ์ ความรู้ในกุศลและอกุศลมูล อกุศลและอกุศลมูล ความรู้ในปฏิจจสมุปบาท หรือความรู้ในสิ่งที่เป็นรูปนามทั้งปวง อันเป็นธรรมชาติล้วนๆ อริยสัจสี่ คือความจริงอันประเสริฐ ความจริงของพระอริยะ ความจริงที่เฮ็ดให้ผู้เข้าถึงกลายเป็นพระอริยะนั่นละ ทุกข์ คือความทุกข์สภาพที่ทนได้ยาก สภาวะที่บีบคั้นขัดแย้ง บกพร่อง ขาดแก่นสารและความเที่ยงแท้ บ่ให้ความพึงพอใจแท้จริงก็ได้แก่ ชาติ ชรา มรณะ การประสบกับสิ่งอันบ่เป็นที่รัก การพลัดพรากจากสิ่งที่ฮัก ความปรารถนาบ่สมหวัง กล่าวโดยย่อก็ว่าอุปาทานขันธ์ห้ามันเป็นตัวทุกข์นั่นล่ะพี่น้อง 1.2 ทุกขสมุทัย เหตุเกิดแห่งทุกข์ สาเหตุให้ทุกข์เกิดก็ได้แก่ตัณหาสาม ความทะยานอยาก กามตัณหา ความทะยานอยากในกามคุณ ก็คือสิ่งสนองความต้องการทางประสาททั้งห้า ก็ได้แก่รูป เสียง กลิ่น รส สัมผัสทางกาย ที่น่าใคร่น่าพอใจนั่นละ สอง ภวตัณหา ความทะยานอยากในภพ ความอยากในภาวะของเจ้าของที่จะได้ สิมี สิเป็นอย่างใดอย่างหนึ่ง อยากคงอยู่ตลอดไป สาม วิภวตัณหา ความอยากในความพ้นไปแห่งตัวตน จากความเป็นอันบ่ปรารถนา อยากทำลาย อยากดับสูญ 1.3 ทุกขนิโรโธเนาะ ความดับทุกข์ก็ได้แก่ภาวะที่ตัณหาดับสิ้นไป ภาวะที่เข้าถึงเมื่อกำจัดอวิชชา สำรอกตัณหาสิ้นแล้ว บ่ติดข้อง หลุดพ้น สงบ ปลอดโปร่ง เป็นอิสระ คือนิพพานเนาะ 1.4 ทุกขานิโรธคามิปฏิปทาเนาะ ปฏิปทาที่นำไปสู่ความดับแห่งทุกข์ ข้อปฏิบัติให้ถึงความดับทุกข์ก็ได้แก่ อริยอัฏฐังคิมรรค หรือที่เอิ้นกันอย่างหนึ่งว่า มัชฌิมาปฏิปทา แปลว่าทางสายกลางนั่นละ ไตรลักษณ์เนาะ ลักษณะสามประการ หรือเอิ้นกันว่า สามัญญลักษณะ ลักษณะที่เป็นธรรมดาทั่วไปแห่งธรรมที่มีปัจจัยปรุงแต่งทั้งหลาย หนึ่ง อนิจจตา ความเป็นของบ่เที่ยง มีความแปรปรวน บ่เสถียร สอง ทุกขตา ความเป็นทุกข์ หมายถึงทนอยู่ในสภาพเก่าบ่ได้ บีบคั้นขัดแย้ง สาม อนัตตา ความเป็นของบ่แม่นตัวตนที่แท้จริง บังคับบัญชาบ่ได้ กุศลมูลสาม รากเหง้าของกุศล ต้นตอของความดีก็ได้แก่อโลภะ ความบ่โลภ ธรรมที่เป็นปฏิปักษ์กับโลภะ ความคิดเผื่อแผ่ หมายถึงจาคะ สอง อโทสะ คือความบ่คิดประทุษร้าย ธรรมที่เป็นปฏิปักษ์กับโทสะก็คือเมตตา สาม อโมหะ ความบ่หลง ธรรมที่เป็นปฏิปักษ์กับความหลงคือตัวปัญญานั่นเองเนาะ อกุศลมูลสาม รากเหง้าแห่งอกุศล ต้นตอของความชั่วเนาะพี่น้อง หนึ่ง โลภะ คือความอยากได้ สอง โทสะ ความคิดประทุษร้าย สาม โมหะ คือความหลง ส่วนความเห็นในปฏิจจสมุปบาทได้แสดงไว้แล้วในเบื้องต้นเนาะ ปัจจัยแห่งสัมมาทิฏฐิ ปัจจัยให้เกิดสัมมาทิฏฐิอยู่สองอย่าง หมายถึงเหตุเกิดแห่งแนวคิดที่ถูกต้อง หรือต้นทางของความดีงามทั้งปวงนั่นละ หนึ่ง ปรโตโฆสะ การกระตุ้นหรือว่าชักจูงจากภายนอก คือการรับฟังคำแนะนำสั่งสอน เล่าเรียนความรู้ สนทนาซักถาม ฟังคำบอกเล่าของผู้อื่น โดยเฉพาะการสดับธรรมจากผู้เป็นกัลยาณมิตรเนาะ สอง โยนิโสมนสิการ การใส่ความคิดถูกวิธี ความรู้จักคิด คิดเป็น คือกระทำใจโดยแยบคาย มองสิ่งทั้งหลายโดยความคิดพิจารณา รู้สึกสืบสาวหาเหตุผล แยกแยะสิ่งนั้นๆ หรือว่าปัญหานั้นๆ ออก ให้เห็นตามสภาวะ และตามความสัมพันธ์แห่งเหตุปัจจัยนั่นละ สัมมาทิฏฐิทั่วไปเนาะ หนึ่ง ทานมีผล สอง การสงเคราะห์มีผล สาม การบูชาคนดีมีผล สี่ ผลแห่งกรรมดีกรรมชั่วมีอีหลี ห้า โลกนี้มีอีหลี หก โลกหน้าก็มี เจ็ด มารดาก็มีคุณ แปด บิดาก็มีคุณ เก้า โอปปาติกะมีอีหลี 10 พระอรหันต์มีอีหลี สัมมาทิฏฐิเพื่อมรรคผลนิพพาน มีความเห็นและเข้าใจอย่างถูกต้องต่อธรรมชาติแบบนี้ อริยสัจสี่ อิหยังคือทุกข์ ทุกข์เทียม คือเกิดแก่เจ็บตาย ประสบกับสิ่งที่บ่ฮัก พลาดหวังจากสิ่งที่ฮัก บ่สมปรารถนา ทุกข์แท้ ความยึดถือว่ามีตัวกูของกู อิหยังคือเหตุแห่งทุกข์ ตัณหา ความทะยานอยาก อยากได้ อยากมี อยากเป็น อยากดับ อยากขาดสูญ อิหยังคือความดับทุกข์ คือความดับตัณหา อิหยังคือข้อปฏิบัติให้ถึงความดับทุกข์ อริยมรรคแปด ไตรลักษณ์ กฎของธรรมชาติ คือความบ่เที่ยง ความเป็นทุกข์ ความเป็นอนัตตา กุศล อกุศล กุศล ความบ่โลภ ความเมตตา ปัญญา อกุศล คือความโลภ ความโกรธ ความหลง รูปนามขันธ์ห้า เข้าใจถูกต้องต่อสิ่งที่เป็นสภาวะธรรมชาติทั้งปวง ปฏิจจสมุปบาท คือกระบวนการทำงานของธรรมชาติก็ได้แก่ ความบ่ฮู้ ความปรุงแต่ง โตผู้ฮู้ วิญญาณ เจตสิก กายภาพ ตา หู จมูก ลิ้น กาย ใจ การกระทบ สุข ทุกข์ เฉยๆ ความทะยานอยาก ความยึดมั่นถือมั่น ภาวะชีวิต ความเกิด ความแก่ ความเศร้าโศก ความร่ำไรรำพัน ความบ่สำบายกาย ความบ่สำบายใจ ความคับแค้นใจ สอง สัมมาสังกัปปะ สัมมาสังกัปปะ ความคิดที่ถูกต้องก็ได้แก่ กุศลวิตกสาม ความคิดที่เป็นกุศล ความนึกคิดที่ดีงาม เนกขัมมวิตก ความนึกคิดในทางเสียสละ บ่ติดในการปรนเปรอสนองความอยากของเจ้าของ หรือว่าการออกจาก คือสภาวะที่เฮารู้สึกว่าสะดวกสบายกับสิ่งเก่าๆ ในชีวิตประจำวัน เนื่องจากบ่ได้ออกไปเจอสิ่งใหม่ๆ ที่ท้าทายตัวเอง แต่เน้นการอยู่ในสภาพแวดล้อมที่เจ้าของคุ้นเคยและควบคุมได้ สอง อัพยาบาทวิตกเนาะ ความคิดที่ปราศจากความพยาบาท เป็นความนึกคิดที่ประกอบด้วยเมตตา บ่ขัดเคืองหรือว่าเพ่งโทษผู้อื่นในแง่ร้าย สาม อวิหิงสาวิตก ความคิดที่ปราศจากการเบียดเบียน เป็นความนึกคิดที่ประกอบด้วยกรุณา บ่คิดร้ายหรือว่ามุ่งร้ายทำลายผู้ใด สัมมาสังกัปปะ ความคิดที่ถูกต้อง มักเกิดมาจากความเข้าใจชีวิตและธรรมชาติอย่างถูกต้อง คิดออกจากกาม คิดออกจากกามอันน่าพอใจ คือรูป เสียง กลิ่น รส สัมผัส คิดออกจากการสนองความอยากให้แก่เจ้าของ ความคิดออกจากความสะดวกสบายที่เจ้าของติดอยู่ การคิดสิ่งที่เป็นกุศลทุกชนิด คิดบ่พยาบาท ความคิดที่ประกอบไปด้วยความเมตตา บ่คิดโกรธเกลียดผู้ใด บ่คิดปองร้ายผู้ใด คิดให้อภัยทุกคน คิดบ่เบียดเบียน ความคิดที่ประกอบไปด้วยความกรุณา บ่คิดทำร้ายไผ บ่คิดจับผิดผู้อื่น เห็นอกเห็นใจผู้อื่นเนาะ สาม สัมมาวาจา สัมมาวาจาเจรจาชอบ ก็ได้แก่วจีสุจริตสี่ หนึ่ง มุสาวาทา เวรมณี เว้นจากการพูดเท็จ บ่ยอมกล่าวคำเท็จเพราะเหตุแห่งตนเอง ผู้อื่น หรือว่าเพราะเห็นแก่ผลประโยชน์ใดๆ ทั้งสิ้น ปิสุณายะวาจา เวรมณี เว้นจากการเว้าส่อเสียด ดูถูกดูหมิ่นผู้อื่น ซอยสมานคนที่แตกร้าวกัน ส่งเสริมคนที่สมัครสมานกัน ชอบกล่าวด้วยคำที่สร้างสามัคคีเนาะ หก พสุรยะวาจายะ เวรมณี เว้นจากการพูดหยาบคาย เว้าแต่คำสุภาพอ่อนโยนเนาะ เจ็ด สัมผัปปลาปา เวรมณีเนาะ เว้นจากการพูดเพ้อเจ้อ นินทาว่าร้ายผู้อื่น เว้าแต่ความจริง มีเหตุผล มีสาระประโยชน์ ถูกกาลเทศะเนาะ สัมมาวาจา การพูดจาที่ถูกต้อง เว้นการเว้าโกหก เว้าความจริง บ่เว้าเท็จเพราะว่าหวังผลประโยชน์ พูดแต่สิ่งที่สร้างสรรค์ บ่เว้าหลอกลวงผู้อื่น เว้นการพูดส่อเสียด พูดด้วยจิตเมตตา ปรารถนาให้เขามีความสุข บ่เว้ายุยงให้คนอื่นเขาทะเลาะกัน เว้าประสานสามัคคีกัน เว้นการเว้าหยาบคาย เว้าจาไพเราะอ่อนหวาน บ่ดูหมิ่นเหยียดหยามผู้ใด เว้าถึงแต่แง่ดีของผู้อื่นเขา เว้นการเว้าเพ้อเจ้อ เว้าแต่สิ่งที่มีประโยชน์ เว้าถืกกาลเทศะ เว้ามีเหตุผล บ่นินทาว่าร้ายผู้ใดเนาะ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง